사랑의 풍악을 울려라. 내 사랑이 들을 수 있게 풍악 소리도 슬피 부른 밤 내 맘도 따라오네요. 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게 쿵짜라짜짜 풍악 소리가 내 맘을 아프게 해요. 살랑살랑 보는 바람도 내 맘을 알고 있는지 딸랑딸랑 풍경 소리가 내 맘을 달래주네요. 쿵짜라짜짜 풍악을 울려라. 내 사랑이 들을 수 있게 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게 박수! 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게 쿵짜라짜짜 풍악 소리가 내 맘을 아프게 해요. 살랑살랑 부는 바람도 내 맘을 알고 있는지 딸랑딸랑 풍경 소리가 내 맘을 달래주네요. 쿵짜라짜짜 풍악을 울려라. 내 사랑이 들을 수 있게 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게 내 사랑을 전할 수 있게. 쿵짜라짜 감사합니다. 여러분 인사부터 올리겠습니다. 반갑습니다. 김희재 왔습니다. 안녕하세요. 제1회 김해 한우축제 개최를 축하드립니다. 감사합니다. 이렇게 즐겁고 오늘 1회래요. 이렇게 영광스러운 날 이렇게 고기 냄새를 무대에서 맡으면서 노래를 하게 될 줄 정말 몰랐는데요. 이렇게 꼬숩고 이렇게 영양가 넘치는 냄새가 계속 나니까 막 배가 고파질라 그래. 식사들은 하셨어요? 안 드셨어요 아직도? 한우 축제 와가지고 한우도 안 드시고 뭐 하셨어? 김희재 보려고. 그 맨 앞에 앉아 계신 분들은 몇 시부터 오셨어요? 새벽 4시? 그렇게 일찍 아니 제가 오기 전에 여러분들의 반응을 보아하니 아침 일찍들부터 저 해가 뜨거운데 와서 기다리시느라고 진이 다 빠지셨는지 박수들을 잘 안 치시더라고요. 그래가지고 김희재가 오늘 김해까지 왔는데 노래 3곡만 하고 가려고 합니다. 괜찮으시겠어요? 너무 더워가지고 빨리 댁으로 돌아가고 싶으시지요? 아니에요? 그러면 어떻게 하셔야 돼요? 오늘 여러분들의 반응과 함성에 따라서 노래를 더 많이 하느냐 마느냐, 또 우리 1회 김해 한우축제가 앞으로 김해를 대표하는 축제로 쭉쭉 뻗어나가느냐 안 나가느냐 여러분들의 반응에 달렸습니다. 다시 한번 박수 함성! 그렇죠. 이 정도는 돼야죠. 자, 요 분위기 이어서요 2번째 노래 한 곡 더 들려드리겠습니다. 다음 좀 잔잔한 노래 한 곡 불러보려고 하는데 괜찮으십니까? 김희재 노래 중에서
꽃말이라는 노래가 한 곡 있어요. 이 곡 우리 요즘에 누님들이 굉장히 많이 좋아해 주시는데 한번 들어봐 주시겠습니까? 예, 감사합니다. 꽃말이 들려드릴게요. 감사합니다. 가지 말라고 가지 말라고 아무리 애원해봐도 안 돼. 어차피 이 밤이 새고 나면 우린 만날 수 없잖아. 안 되는 걸 알면서 잡은 손 놓지 못하고 이렇게 눈물만 흘리는 건 내가 아파하고 같아서 둘이 걷던 그 길가에 들꽃이라도 되어서 울고 가는 사람들 속에 널 다시 볼 수 있다면 들꽃이라도 좋아요. 당신만 볼 수 있다면 길 모퉁이 홀로 남은 들꽃이라도 좋아요. 그 길가에 들꽃이라도 되어서 울고 가는 사람들 속에 널 다시 볼 수 있다면 들꽃이라도 좋아요. 당신만 볼 수 있다면 길 모퉁이 홀로 남은 들꽃이라도 좋아요. 들꽃이라도 좋아요. 감사합니다. 꽃말이라는 노래였습니다. 노래 괜찮습니까? 들을만 하십니까? 바람도 살살 부르는데 이 분위기와 좀 잘 어울리죠? 예, 감사합니다. 앞으로 많은 사랑 부탁드리면서 이 분위기를 그대로 이어서 다음 노래도 김희재 신곡 한 곡 들려드리려고 합니다. 원래 다른 데 가서 신곡 들려드린다 그러면 박수 많이 쳐주시던데. 아니, 여기는 양반분들만 오셨어요? 왜 이렇게 얌전들 하셔? 오늘 여기 놀려고 오신 거 아니에요, 여러분? 근데 왜 박수도 안 치시고 함성도 안 지르시고 우리 형님들 핸드폰만 보실 거면 뭐하러 여기 앞쪽에 앉아 계셔? 자, 다시 한번 박수 한번 쳐볼까요? 감사합니다. 이 분위기대로 김희재 신곡 한 곡 들려드리겠습니다. 제목이요, 여러분들이 참 익숙하고 좋아하실 만한 제목으로다가 김희재가 한번 지어봤습니다. 제목이
우야노. 우야노. 제목이 뭐라고요? 제목이 뭐라고요? 많이 쓰시죠 평소에? 우야꼬. 우야노. 많이 쓰시죠? 익숙하시죠? 김해에서 많이 사랑해 주셔야 되는데 가능하시겠습니까? 제가 자 여러분 한번 외쳐볼까요? 하면은 우야노 이렇게 외치시는 거예요. 그럼 음악이 짝 하고 나올 거야. 자 준비되셨어요? 자 제목이 뭐라고요? 갑시다! 얌전히 계시마시고 박수 한번 쳐볼까요? 우야노 난 어떡하나요 사랑에 빠졌어 당신 생각에 웃고 울다가 하루 해가 저물어가죠 우야노 난 어떡하나요 당신이 책임져 내가 사랑한 오직 한 사람 당신만 보이죠 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 날 어떻게 하나요 우야노 운명처럼 내 가슴에 다가온 사랑 우야노 내 사랑을 우야면 좋겠노 우야노 박수 우야노 난 어떡하나요 당신이 책임져 내가 사랑한 오직 한 사람 당신만 보이죠 사랑은 아픈 거라고 그렇게 말을 하지만 이미 사랑해버린 걸 날 어떻게 하나요 우야노 운명처럼 내 가슴에 다가온 사랑 우야노 내 사랑을 우야면 좋겠노 우야노 운명처럼 내 가슴에 다가온 사랑 우야노 내 사랑을 우야면 좋겠노 우야면 좋겠노 우야노 여러분 감사합니다 요즘 되면 뭐가 나와야 되는데 뭐라고요? 확실히 양반분들만 오신 게 맞나봐요 저는 제가 김해에 올 때마다 우리 김해 시민 여러분들께서 굉장히 흥이 많기로 소문나 있거든요 전국적으로 그런데 오늘 저 뒤까지 정말 많은 분들이 오셨어요 이렇게 많은 분들이 모였는데 모인 인원수에 비해서 박수 함성이 굉장히 작은 것 같습니다. 즐거우세요? 네. 좋으세요? 네. 오늘 잘 오셨죠? 제가 여러분들께 소개하고 싶은 게 있는데 혹시 소개 좀 올려도 괜찮을까요? 김해시민 여러분 괜찮으세요? 우리 주황봉 손 한번 흔들어 보세요. 여러분 뒤에 한번 바라봐 주세요.
오늘 제 1회 김해 한우 축제 함께 한우를 맛있게 잡수시고 그리고 이 축제를 더 전국적으로 소문내기 위해서 전국적으로 달려와 주신 김희재와 희랑별 팬클럽을 소개하겠습니다. 박수 한 번만 부탁드려요. 희랑별 감사합니다. 우리 희랑별 저기 한우 좀 많이 드셨어요? 그러니까 전국적으로 저 따라다니시려면 에너지 보충하셔야죠. 나 오늘 김해 한우 맛 봤다 하시는 분 손 한번 들어보세요. 김해 시민 여러분 박수 한 번만 부탁드리겠습니다. 그리고 우리 저 뒤에 노란색 우리 서진이 팬클럽 답변 왔습니까? 우리 저 맨 뒤에 보시면 여러분 제 친구가 이제 좀 이따 나올 거예요. 제 친구 박서진 군을 응원하기 위해서 찾아와 주신 답별 팬클럽 왔습니다. 박수 한번 부탁드립니다. 답별 반갑습니다. 아유 감사합니다. 자 이제 저는 여러분들과 즐겁게 놀아봤으니까 마지막 곡 한 곡 더 들려드리고 인사드리도록 하겠습니다. 오늘 김해에서 너무너무 에? 안 된다고 해야 되나? 두 곡 부르라고요? 와예 노래 맡겨놨는데 나한테 에? 뭐라고요? 좋아서 좋은데 박수도 안 치고 엘레강스하게 앉아가지고 앞에서 이 우리 이런 행님들도 양반들만 왔는가 박수도 안 치고 누나들도 박수도 안 치고 그러면 요 곡 신나게 박수 치면서 우리 같이 한번 놀아볼까요? 그 다음에 여러분들의 반응을 한번 보겠습니다. 신나는 댄스곡 한 곡 들려드릴게요. 자 다같이 머리 위로 손 한번 들어보세요. 좋아요. 저 뒤에도 박수 3번 시작! 요 팔 안 내려고 계속 박수 칠 수 있어요? 같이 놀아주시길 부탁드리면서 사랑아 제발 들려드리겠습니다. 감사합니다. 자 음악 소리 쭉 많이 올려주세요. 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 견딜 수 있게 헤이 헤이 박수 안 치시는 분들 사랑 때문에 내가 온다 가슴이 아팠어 밤이 되면 더욱 그리워서 더 그래 이별하는 공기처럼 몸살도 나나봐 보고파서 병이 심해져 약을 먹어도 안돼 병원에 가도 안돼 먼 놈의 사랑이 왜 이리 독한 거야 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 내가 견딜 수 있게 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 살 수 있게 얌전하신데요. 다같이 머리 위로 박수 자 함성 한번 질러볼까요? 좋다 좋다 약을 먹어도 안돼 병원에 가도 안돼 먼 놈의 사랑이 왜 이리 독한 거야 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 내가 견딜 수 있게 사랑아 제발 내가 살 수 있게 도와줘 나를
너 없이 또 살 수 있게 사랑아 제발 내가 살 수 있게 도와줘 나를 너 없이 또 살 수 있게 여러분 감사합니다. 뭐라고 해? 뭐라고 해? 막 이제 좀 흥이 나셨는겨? 네? 다 끝날 때 되니까 이제 즐겁습니까? 처음부터 이렇게 노시지 숨기고 있다가 에? 박수 내일 칠라고 아니면 이따 우리 서진이 나오면 칠라고 악기 부릅니까? 에? 우야노 진짜로 참말로 감사합니다. 오늘 김해에서 여러분과 만나뵐 수 있어서 너무 즐거웠고요. 제 1회인데도 이렇게 많은 분들이 찾아주시고 같이 즐겨주셨기 때문에 앞으로 우리 내년에도 내후년에도 쭉쭉 김해 한국축제가 아주 성공적으로 개최되길 김희재도 함께 응원하도록 하겠습니다. 오늘 김희재 만나서 반가우셨다 하시면 손 한번 들어보세요. 김희재가 잘 왔다, 오늘 참 잘 왔다 하시면 박수 한번 쳐보세요. 감사합니다. 다음에 또 인사드릴 때까지 꼭 건강하시고요. 그리고 무엇보다 여러분들의 건강과 행복이 최고입니다. 맞죠 여러분? 우리 어머니 아버지 건강하세요. 김희재가 앞으로도 좋은 노래 즐거운 노래 많이 보여드릴게요. 그리고 김희재가 더 나이 많이 들 때까지 열심히 흔들어 드릴게요. 행복하게 사세요. 감사합니다. 김해까지 왔으니까 시계 한번 돌려야지 뭐. 우리 지역의 노래지 뭐. 한번 돌려볼까 얘. 자, 다시 한번 손 높이 한번 들어보이소. 이 와중에도 늦게 되는 사람이 있다고 지금. 자, 손 들고 돌려보이소. 하나 둘 셋 넷. 뭔 노래입니까? 에? 돌리도 들려드리고 김희재 인사드리겠습니다. 건강하세요. 감사합니다. 다같이 봅시다. 너만 바라볼 때 벌써 옆에 있을 때 손 높이 들고 돌리도 내 사랑 돌리도 우리 형님들 최고. 처음 눈에 뿅 갔다고 나 없이는 못 산다고 죽자 살자 매달린 요놈의 사랑아 당신 사랑 잎이를 차로 채우니 1미터도 못 되더라. 두 손 머리 위로 박수 한번 쳐보세요. 잘해 바라볼 때 잘해 너만 바라볼 때 잘해 있을 때 잘해 옆에 있을 때 한 번 다른 사랑은 다시 오지 않아 후회할 때는 이미 늦었어. 자, 손 높이 들고 돌리도 내 사랑 돌리도 한 번 더 돌리도 내 사랑 돌리도 사랑나 머리 위로 맞춰. 너만 바라볼 때 좋대. 옆에 있을 때 여러분만 돌려볼게요. 손머리 위로 돌리도 내 사랑 돌리도
눈에 뿅 같다고 나 없이는 못 산다고 조차 살자 매달린 요놈의 사랑아 당신 사랑 깊이를 차로 재보니 몇 미터요? 1미터도 못 되더라 잘해 바라볼 때 잘해 너만 바라볼 때 잘해 있을 때 잘해 옆에 있을 때 한 번 더 사랑을 다시 오지 않아 후회할 때는 이미 늦었어 마지막입니다 손 높이 드시고요 돌리고 내 사랑 돌리고 내 사랑 돌리고 내 사랑 돌리고 돌려줘 감사합니다 건강하세요 1학년 감사합니다 자, 네, 여러분.